ஏன் கவுனாக்லே பிரிம்சிம்னாக நம் சேது Hello nandam namo sumse talk show in kanin don na sumse talk show chu kamma sumse music production lbc music department ni tishoinak in to mi se lying on kong se se adang dang issue current issue te te a chai ti nak mun se a atu he talk show one se mai zat zat no le zong a talk show 2 talk show 3 in kani tim to cho ma leu se a cha a thapek kho le nan ru anak te te comment le message zong ken chim cheu kho si tin hi ka mun in chim kan du na tu tan sumsa talk show a kani chai di ding mi cho a tonic sulfa limine kan man mi tonic sulfa le lai ring on kong he se lai thì tên là tonic sulfa hệ cảm nhận những gì dễ đúng là cảm nhận những gì cần trả tonic sulfa ắt chặt nặng chân chầm bao nặng thế thì hệ chạy tiền nặng như thế nào cần này hả lại à từ tận sum sơ talk show á biểu rõ đi đứng cần so mi nào hệ mấy sự nặng chặt sẽ lại cái mà cái mình chưa thằng chiến liên cái gì video lấy lại audio lấy liên tuần từ cái gì sum sơ music production giống á à production lay director tuan mi ke se video lay se se audio lay se se tuan bau la tu ke se tu chu sia san thong hu le pasha sang khoi thang ni ama the in mai san na am vun ngai ta vela se kai ba ka min chu san thong hu ke se ye ka min ding chu phu thong te an kau e ka min lai min tu he atlao ba ton e ka rian tuan na he ha kha ti pil kri fa bu HBC a khwe master in something rena ton liu mi ka si tu chan toi te remuna chaka te kan hunra ta ye kan chung ten he man tukin awe khat nak sum sel ni music talk show nan to mi a ke zong nan ka som ve cha nan chunga kalung lom nak le kai ma pom pa thai tang nak vun to mi sin nan chunga tam ki ga lom kai ma kamin chu sang khwe thang ka si e kai ma he atu liu Lai Baptist Church yan ko nga hin chantling pastor atun mi kasi music department kat lai mi cho se e music kan ti ka hin kai cho begin chat music kha kasi ko token la la bia in kri fa bua hin tha pe mi kasi atu ban token sum sel talk show a hin bi ro na kha tel ko ve cha hin long lom nak tam pi ka ngai hello bani chunga kan lom tok ame sibika ro ti ding in hal kan du mi chu lai mini he zai ronga tonic sulfa theng te he kandak man chun lai mi ring on lai chol chang naka tonic sulfa he atling mi music theory asitimo ti kong kha selae ma kong he pe tla in sia chan thong hu ni ame sibika chim ta selo chu kho in sia khoi pi zong ni khan azul ve te lai se tam pi ka lo ka ngal kho tok le kan ro kho tok kha kan bun chim lai e tonic sulfa hi lai mi zai rong thang ti ada kan kan rak man ti sia chun kan siang boi te ni an kan rak pho mi chum chim hi tonic sulfa rak se e stop notation kan ti mi vale pum pi ni am han cho ma mi hi an kan pho lo an kan pho mi chu tonic sulfa si cha a nin ni tiang tonic sulfa hi e kan man na si tia kan pa le ni an kan chim le mang mi se chun asi kho to kan kan vun thlet dot ve te ka kan hu mi no pa pa hi lai mi ni ku chung a mi cho thoni sulfa kha se ka o cha chun thoni sulfa hi kan rak man na ke se chun ring on le ya ta thoni sulfa hi atling mi music theory si mo ti se te ka thoni sulfa hi ni ni tia nga kan dot thlet kho to ka atum nak le ya a ho man ne tum nak ding chon ok ta pakhat me an chomi lo ti ok se sanan te in asak nak tiang cha a chun thoni sulfa hi chu om ve ko cha chun ka zon in atling di ti jong kha ka chim kholo e a chan abau di ti jong kha ka chim kholo a ruang chu
วันนี้ชงกันไงเมนูเรซินนี่อาซาปีอันทามันทิ้งดีเจวิ่งฮัลโหลอีอันฉันบ่าวนะครับเจวิ่งส่วนทุนทุนสโลฟ้าทรงเฮขัดตะเลงกันตัวส่วนอะคาเปล่ามิวสิกจ้าส่วนอัตลามทิ้งไงไงมีนกประคับนูเรซินประคับจ้าสิเวกเอาอีอะไรก็ทุกเกณฑ์ตัวจ้ากันไล่มิสินะกันหันหน้าร่วงจ้ากันป่ากันสักเสียงมวยเต้นเนี่ยกันรับพรมีมิวสิกนูเรซินประคับสิจ้าอันนี้ที่ยังเฮกันหันหน้าคือสิเออัตลามทิ้งดีเด็กข้าสิลอยฉันบ่าวนักทรงอุ้มมีดังมิวสิกนักร้องไม่ร่างปนิมันมีนักร้องอินอัตลามคินเดียวนักร้องขาดตั้งปีหุกโขขาสิเวก็ติขาบุญชิมกระดูกไม่ใช่ใช่ใช่เสียผู้ท่องเนี่ยชิมมีข้าวบุญชมเวียเสียงบุยเตติอันกันพอร์มีสีกันนูกันป่ากันปีกันบูชันอินเห็นจู่จู่เสียงบุยเตติอันรักชิมมีนะอันเทียมมีข้าเฮตินเห็นประคัดมุประคัดขวักขัดนุขวักขัดกันรักจนติขารักษีจุดีเดชุนหินดีเตียงเฮเดชินฟ้าปาร์ศินะหุ่นตานนักจงคาศีทุนุกสโลฟ้าเฮเสียงบุยเตนีอันกันพอร์เอกันนุกันปากันปีกันปูนหินอันเทียมมีเดค่ะเฮเดียท่าท่านหินขวบประคัดนุประคัดอาหินรักกันลินหินอาริยาบักินอันรักจนเดค่ะอันวุ่นกันชิมมีคาศีตุวิเศษผู้ท่องอาชิมมีค่ะอัตลิงเก้าอีประคัดเบลเตกิมาจงนี้วันชับชีก็ดูมีจูทอนิกโซลฟาฮีตุ่มหนักเลยเคลนกันเจ้าติกาหินลากันพันติกาเสียจนตุ่มหนักเลยจนหนักเลยกันวันเจ้าติกาหินเฮก้าจนติจูสตาร์นูเทชันตันเบาเฮอัดลิงเดือดรัวเตะไม้กระวอเวมีจูใจดีเสียจนตาชุนนักทอนิกโซลฟาฮีไวอัดลิงกันเดมีเคจนไวเชลไวเชลชินไวเชลฟอนเตียงเคไก่มาขังหัดตอกให้สิมาปีนักเห็นไปเชี่ยวฝนปีนักเห็นจนมินบุญดิ่งและไปอยากเห็นใจคิดเด็กเอาอุ้มริงฮะอีอักไหลเชี่ยวผู้เบียกจงอยากกันชิมต้นไปเชี่ยวฝนเตียงช่องค่ะมินกันไงมีพุนคิดสิสตาร์ทนูเทเชียนักเห็นจนตาชุนนักไปทิ้งคีกวาดเอาเงากันที่มีช่องแค่เห็นกวาดเอาเงาแค่ภาษีจนทอริกโซลไฟไปเชี่ยวกันที่มีคีไอเงาแค่ภาษีฮะจนไว้เชี่ยวชินกันที่มีคิสิกทินเอาเขียวสิงหายตาชนนักตาที่ทุนเอาเขียไว้เชี่ยวฝนปีหนักยังคิสจังอีสิกที่โฟจน128ที่มีเอาคิสตับนัทเชียนจนอปาร์ตี้อ่ะขึ้นรินคัตเตอาชับรวงอ่ะขึ้นสิกที่โฟเขียวสิงจังรินคัตเตกันวันชับติกอ่ะขึ้น128เขียวสิในทอนิกสโตรฟันวันเดียร์ละจนไว้เชี่ยวฝนมันเขียสอลฟลุงอินจะลุงเรียดเคไว้ทิ้งประคตะขึ้นเรียลฮาวติกะเคนอบวยทักไงจังอีจะจูไก่มาจงนี่ก็ที่ไก่รัวถึงสักหนักเลยอะเห็นจุนทอนุกสอลฟ้าเฮอัตลามทิ้งเขานายนตุ่มหนักเลยเคเลนเสะทีวันอีเลนออกดิ้งตักตักอีอะเห็นจูอัดเรียลชุ่มชื่อพันมันอะเห็นอบวยทักตุกจังอีสตาร์นูเทชันเฮกาจุนอะเห็นรักคลินเดอหนักกันไรจูตุ่มหนักเลยจงเสะจุนวันพันนี่วันเรียลดิ้งอะเห็นวันสิทธิ์ยำเด็กนักที่เห็นเกมมาส่งกับวันมีเด็กครับประคติวันชับชีก็ดูอีทอนุกสโตรฟ้าส่งให้สักนักเก่าก็ว่าจุนนายเสียผู้ท่องชิมมีครับกับวันที่ชมเวถ้าตกฝอยส่งฝอยจะเลียนส่งเลียงไงเทียมดึงส่งแค่ฝอยสักนักเก่าก็ว่าเห็นจุเกมมาส่งทอนุกสโตรฟ้าให้ตามทิ้งตกที่เขยเกมมันจะกับหูอ๋อและเชื่อคัดมิวสิกเลยกันปาเลยนี่อันชิมต้นมีเอสมาสิเราจะกับเฟียงเวลาไล่มีจุดอินเชียกันเชียมปะเราลงอ่ะสตับชิมเราอินโซฟาตัวอันดักชิมมีสิทีค่ะเอสมาการส่วนตัวอาชุนเกมก็รู้นะอาชุนอาชุนยัดสุอาทุนเราเวกัดนักบักวินเทจุสิสิเนสตับเราที่จุดอินเชียมันเขาจะมั้งไปอ่ะ 4A 6A 16เนี่ยมาเป็นตุกตะเต้ค่ะท่านเลี้ยวลายมีกันไปเลยจะตินเชียเลยกันรักเดียร์รงอ่ะเฮียสตับชิมเราอินโซฟาดูช่างบุยเตนี่อันรักชิมหนักสิทีค่ะผู้เบียกมาเสียเขานิดิกมาค่ะอันชิมบันทุกกระเทยมาค่ะอามันสัมพันธ์ของงานมีสิทธิ์จะครัวไปก้าวตรงที่ขันสิกทิมโนตัดที่เซคันตัดที่ชูโนตีมีปุ่นที่ตินเชียเฮียจนอารักไปปีไล่เอ็มแล้วอารวงโจอันนี้โจคุณไว้ชงอาอุ้มนี่ค่ะสกาวเย่วิคันได้ไว้มีชงอาสิกเอชชน
ข้าคุยวันลบข้าเปลี่ยนอุ้มไหลตระข้าสกอปรุกอุ้มไหลตระข้าสกอในเอเชียชนคุยวันลบข้าประกัวอุ้มไหล12เอเชียชนที่บรรทุกขัน16 30 second ที่บรรทุกขันวันไงจืดอยู่วิคัสีมาจากขันกาวดนตรีขันชนตินเชียข้าอะไรไม่คิดอาศัยแล้วกันไม่วิเคราะห์กันไปนี่โดกันที่มีข้า3 4เอเชียชนอามาเอวิกัดกันไว้นี่ค่ะโครเชตค่ะอาชิมดูมีค่ะสกอกวาดานุกันที่มีพี่ค่ะอาชิมดูมีค่ะเชดกันที่มีค่ะเชจุดมันตุกันสิกัยกันเตียดกันที่มีทุนเทียมค่ะเชเรียกเอามาค่ะการจดคันจุดทินเชียคันอาไว้ปีไล่เลมแล้วจุดจุดไก่มาเนี่ยสตาร์มเดชเนี่ยสตาร์ดีเคยตัวมีชุดงานเลยหลังชุดงานคันสิเมนได้ที่ครัวเขาเองเชคุยพี่ตอนนี้คันตั้มดีตอนไหนค่ะเกะวันทุกไอเดียค่ะคันบุญชิมจ้ามันตุกันคันทินเชียคันการจดคันอาบุญปีไล่ยังอินคันเกะจะใครมือเลมแล้วเสียกลมกลมนั่นเป็นที่ส่งกลมอปนีนักอารัวจีดิงมีเดี๋ยวให้นักจูซิจุนทรอนิกโซฟาเฮทักนักอัตมพีอุ้มบันทุกินวิกไวต์เต็มอ่ะสิงเลวนักเต็มๆของตัมพีอุ้มติกาอัตลิงเดียวมีอัพเฟกเดียวมีมิวสิกทีโอรีอ่ะช่วยพี่โอเคท่าเลยมั้งเดี๋ยวนะทอนิกโซฟาเห็นนกที่อยู่ดีกันไหนแล้วไว้อินกันกันใช่ไหมไว้ทุ่มไว้นี่ไว้ทุ่มไว้ลีไว้กว่าตีนกันเลยคิดถ้าตุ้มมีไว้คีย์บอร์ดตุ้มมีนั่นเองนกนกอินโมกว่าจะนกอินตุ้มซิสตินนกอินตุ้มให้ตัวบรรทุกเตะเข้ชนอดีตที่ก้านกที่อยู่ที่อยู่ให้เราเองมาจากนกที่อยู่ให้เซลล์ออกทาร์เลยมั้งทอนิกโซฟาจนอินสตูเมนต์ตุ่มจนนักคอสปอมมาปองเฮชั่วดิ่งเตียงมันโคดิ่งโทนิกโซฟาเฮเสาร์เสียบออกให้ถ่ายมอติคารัวจีดิ่งกันดูนะเสียเคยปีนี้ชิมสังเสร็จหรอใช่ตูเบียร์นักเฮกี่มาเอกเฮรัวโคต่อกระชุนตาชุนนักโทนิกโซฟาจนนักกันตลายจูโทนิกโซฟาจนนักอินกันให้เจ้าติกาเข็นโทนิกโซฟาจะออฟฟังโอข้าบิกินออฟฟังโอเลยจนตัวนู้บอลตุ้มมีบอลจนนักเลยจะฟังโอกันให้ตะเขาไหลมู้สเลบัลส์ใบบอลเห็นออฟฟังโอโดเรมีฟานแข่งกันให้สักติกาขันกันจะใส่ซิงกิ้งสักนักเลยบักฮะว่ากันวีเก้าติกาเข็นจนโทนิกโซฟาเลยstop nutrition กันตะกอลัยตันบ่ฮิชุนเตนหินทอกเฮนคัลติเวกอมเฮตาชุนนาทอนิกโซลฟาจนนากันติติกะเคนเตลอกรักทาลงมิโจ A B C C D E F มู C D E F G A B C ติมีไบคาสสเกลกันตะไลโจเลทเตอร์คีเนมกันตะไลมาจะฟังโอคาอาเตลเทมเทมเมมาติกะเฮนกรักไทเบลมิโจตูฮาคาอิไซออนชาติปิอานิสเสียทุกเด็กเห็นคีย์บอร์ดจนหนักแต่รักตัวจะอัพแต่รักโมบิลมีโจทอนิกโซลฟาอินเข็นโดมีโดเรมีไฟบักอินเข็นมาค่ะค่ะรักตัวจนวันทุ่มที่จงค่ะไซฟันนูเทชันจงอันพันจนสตาร์ปนูเทชันค่ะอัตเลมตันเราจงฮัลโหลทอนิกโซลฟาเบสบักค่ะรักช่วยมั้ยโจก็ไปขัดนักจนหนักรักโมบิลเดซเวอีที่ก็เหรอที่ก็เขียนตัวเบลนักเฮทอนิกโซลฟานูเทชันเฮจนนักเลยตักตักดิ่งอาเห็นจนแต่เบียร์ชั่มมาขันเกย์มาเอกำหูตอกอาเห็นจนลิมิตรักไงลิมิตนักแต่ครับอมจังมาปีนขึ้นเดียวดิ่งอาเห็นสิเทียมแต่เรามีข้าวอมเดียกำหูอันนี้จะสักเลยตัวจงอาเห็นสักจงอาเห็นมินุงนี่กันว่าสักโควิดอันว่าพันโควิดแค่จู่ตัวกระชิมยังไว้เชียวฝนมันให้ขีฟ้าละบัวเห็นตัวขีฟ้าละบูซาละโซงาละปนีโมทองตั้มปีเดียวอวังเงียบนักแต่เคมาเคไว้เชียวฝนกันตะไลมาจนไว้เชียวกันตะไลโจอีมาฟองเตเคบัสิมามันเคคริฟาลบัวอุ้มชุนเตเคเซอีจนนักเลยจ่าตัวเห็นกันรักไงเวก้ามีจะสตาร์นัทเฮชันเฮกันรักมันเวก้าติค่าทอนิกโซลฟาคัลติก้าจนติกาเคนอีซีดีเอฟดีนกันสเกลค่ะกันว่ามันติกาเคนไม่ฮีฮีไว้อะดังๆเดือดเต็มมือกัลเวก็เต็มกันทอนิกโซลฟาแทงเงี้ยนกันเดียลดีไล
ที่ตุ้มนักพวกที่เห็นจนทนก็จะลิมิตเด็กครับว่าไงจังที่ก็เห็นจะบวยหลักเดี๋ยวเลยแต่เขมจะก็เห็นหุ่นขอตอกเสียจนสตาร์ทให้ส่งขึ้นกันยิ่งหัดส่งขึ้นสูงเล่าก็ชิมดูมีจู่ไปยาสโอลฟาโซนนักชิมชิมมาเห็นอธิโอรีค่ะสตาร์ทนัดเที่ยงกันมันดิ่งค่ะกันชิมชีก็หน้าหน้าอินทนจะสับโซนนักเดี๋ยวบักขันก็ไปโฟกัสกันตัวรัวที่เห็นไงมากหุ่นขอตอกเสียใจกันถึงทำใครจมหุ่นขัดตัวเห็นไปยาเทียมดีชีในโลกแค่กันหาวรถเดียกรัวอันปฏิอินอีเสียผู้ท่องสองเนตลิงเดาสองเงินวันชิมสโลเสียรถเดียเสียคุยปีนี้ตั้มปีชิมสังเฮทอนิกโซลฟาเฮ่เพอร์เฟกต์เดวินทีโอรีจนนักกันไงโมกันติดกันแล้วโอเคสิเอาที่โอเคสิเสียคุยปีนี้ตั้มปีชิมเฮ่แล้วอีเจร่วงกันติดเสียจนตัวสตาร์ทโนเทชันจนจะถนักโซคลาฟขาตั้มปีกันไงเทนาคลาฟ L2 คลาฟ Bass คลาฟเทรบัคลาฟที่กันไงอีโทนิสโซลฟาจะมาขับขึ้นมากันไงทีเรากันไงกันไงเราติดอาเปียโนตุ้มมินิโทนิสโซลฟาค่ะติดก็ค่อยกระตุ้มก็ไหลตาชุนนักวายโอลาตุ้มมินิ L2 คลาฟกระตุ้มเฮาอีโทนิสโซลฟากันไงเข้าทีเราอาเจย์มันตัวเด็กกันมันไล่ตีออกสองอุ้มเราจนเชลโอตุ้มมินิเทนาคลาฟอินตุ้มเฮาติดก็เทนาคลาฟค่ะข้อเสียดาโทนิสโซลฟากันเจอไล่ตีมีสองแค่อุ้มเราจุดติดอาโทนิสโซลฟาจูวันเลเวลอินเล่ทฤษฎีอันโน้ปนี่กันช่วยเลที่จุนคืออาจารย์บอกง่ายๆอชัวร์ดิ้งซ่งคือกัดตัวกลัววีกันหัวเราอ้วงจูไว้หนีไว้ทุ่มไว้ลีไว้รุกไว้กว่าไว้หนีเที่ยกันไงนั่นเองอาซาปีกันพันนี่ไว้เป้าเฮไว้ติงแปงกันพันขัดแรงกันเชื่อมจุนโฟโฟไทมินไว้อินกันพันนี่แปงอาซาปีเดนจูจูคืออาตัวจุน7 8ที่มันตุกต้องตั้งปีชวก7 4ที่มันตุก5 4ที่มันตุก5 3ที่มันตุกค่ะปัจจันปุกค่ะตั้งปีอันชวกจังติกะกันนี่โทนิสโซลฟาอัมมังมีปุ่นนี่ขมันตุกปุกกันผังเขาแต่เรากันมันโคเราติกะมันชวนกันมันเล็กกันเตี้ยเลย4 4ที่ตั้งมีกันรักมันยังมังมีนกเป่งค่ะเสียจงซาขัดแต่เล็กจะ value ค่ะมาเป่งค่ะสิเขา East Top Notation ชวนมาเด็กคันอาศัยแต่เราสิกไอชวนสิกไออีอันนกจำตีบักค่ะ value ที่ค่ะไม่ไอ้จุนไม่ไอ้เฟลิวที่เขาอมกันนี่ทุนนี้สุรฟ้าจุนไว้รู้กันที่จุนไว้ลีนี้อันนกทุนเทียมเสไว้กลัวกันทีไว้กลัวอันนกทุนเทียมกันเสกันไม่กันทิ้งลุงลองนี่ขั้นอัดเห็นเปียกนี่กันเสจู่ทุนนี้สุรฟ้าไม่เลยอะอัปเปอร์เฟกต์มีทฤษฎีและนกนี่ไงกันชอบพี่อะไรที่จุนอารมณ์ห่างไงไงฮะอีไลมีมิวสิกอัดเทียมมีปอลอีตันยิ้มขัดตักตักตัวนี้อัดหาบักกันใจพุ่นสิงฮะที่การส่วนที่ไอ้นกจานะตาชุนนักสอรีทัวร์ไอ้ที่บรรทุกจานะทัวร์จานะมีบักเห็นกันมันเวจังไรที่บรรทุกค่ะมิวสิกกันไรมีมิวสิกเทียมมีค่ะอีต้นเจียวอีต้นเจียวดีอันนกค่ะสักกี่กันเฮาฮะขัดยังที่อังกันว่าเก่าทุกเวงฮะมีก็สิมาที่ไงกันกันวัตถุขั้วจนถัดตรงแค่วัฏทางไงกองฮันนันเดนนินนี่ที่อังทงนี่เล่กุมกุลเล่กุมทุ่มที่อังเห็นจนทอนิสโซลฟาให้จูอัตลิงไงไงมีนกจูกันชัวร์เขาไรที่จูไก่มาปุ่มปากจนกระซุ่มเรียมรีแล้วจนอัพมันออกดิ้งมีทีรีชิมค้ากันไงแล้วอัดเดียวออกดิ้งชิมค้ากันไงแล้วเคล็ดเดียวเด็กค้าอบ่าวดีทำไมอ่ะนกปงชันจากแค่เทียนตะก้อผมเจียงค้าเพราะน่าไว้ลีค้าโพลนกตะบันตกไว้นี่ค้าฮาฟนกตะบันตกไว้ลีค้าควอเตอร์นกตะบันตกไว้เชลค้าอะไรก็ได้ไล่ไอ้ note sixteen note ที่เป็นตัวมืออเวกค่ะไอ้ note เลยอะมินเทนช่องทางตาอ่ะสิมพีดูดังมาการสนทนาขั้นเข้มนี่ก็ยิ่งชิมภาษาเชื่อจนเอาวิคัดกันเดียวนี้ปะเป้าเฮโทนิสโซลฟาซาจนไว้ติงแบงค์เฉยๆอาศิติกาเข็นเอาไว้เชี่ยวกันทีมีตัวเด็กประคัติกิเซจู่ๆเด็กประคัติจู่กันมุ่งเดียวบักเข็นเด็กข้าก็ตะเลกันตัวจนอค่ะ attention ดูที่สุดคือสิ่งที่ก้าอัตลิงมีอ่ะขันช็อกเขาบันแล้วขัดใจจนหุ่นโลกกันที่มีข้าช็อกเขารู้ชิมเรามาจากการทุ่นที่โซฟาเห็นจนอันโนกิโซอุ้มเราที่ออกอุ้มเราที่ออกให้สักเขาสักออกจากนั้นอ่ะการสุนักขันดูชิมบางขันตาชุนนักทุ่นที่โซฟาเห็นกันเดียวที่ก้าเห็นบาร์กันเฮียเดียวมาดินจนไว้อัตลิงที่บรรทุกตาชุนนักไว้ทุ่มคิดว่าจะโซโล่บาร์รักรามาดิจนไว้ทิ้งจนไว้ทิ้งจนบาร์รักราธานี one two three
เด็กเห็นชุบไปเท่ากันให้ที่จมูกอีสตาร์ทโนเทชันนะขันจุนมักข้าไว้ทุ่มข้าอำหายขึ้นตุรีโฟจะมีนี่ขึ้นบาร์ข้าลูลูเด็กขันเออใจกันตะไลบาร์ข้าอาวิฟิเอนตาร์จิอาแต่ชุนนักไว้ลีกันที่เซจุนโฟโฟไทมิงเด็กบันโตจุนตัวอีสตาร์ทโทนิกโซลฟันไว้รุกกันให้ที่ติกาบาร์ราจนไว้ทิ้งไว้ทิ้งไว้ทิ้งจนมีเดียมกันแต่ไรจ๊อมาเที่ยงให้เชียบเปียกจนไว้ทิ้งไว้ทิ้งสิบาร์กันฟุ้นขันรัตติกากันเรียลเด็กขาดนิดทุ่มลิงอารุกเกไว้รุกกันให้ที่อีอาสนานมาค่ะกันเจ้าทิ้งกันนี่จ๊ออาบาร์เรนขันเรียลเฮาฮีไว้รุกซีที่ข้าอาบาร์เรนขันที่เข็นเรียลเขี่ยเฮาไว้กลัวไว้ไรนี่ที่เข็นอาสนานสตาร์ทโนเทชันนะขันจนซิกเอ้ตะบันตกมู้จนไนเอ้ตะบันตก12ไอ้ตะบันตกในขั้นอําไห้เตกันวันเชียเปียกมีในขั้นบาร์กลักเตเตขั้นนี้จูมาไว้ทิ้งเตเตสงขาหาวเตเหลาอีบาร์เตเตขั้นแต่ขั้นไทมิ่งขากาสุนเตขั้นอาศัยกันตามมีเชียร์กันตะไลมาเอาไว้เตขาวันเทนเชียติกะขั้นตุยเสียผู้ท้องชิมเมียวันทาตกมีจูไซปกเตขากันวันเทนดิหาวดิ่งพุ่นขี้นอเตเตสงขาเตขาเข็มจองวันชิมมีเตขั้นกะลงวันทิ้งตกใช่ใช่วันนั้นโมอาคาลาหูปอนิโซฟามันมีแค่นั้นมุบเบลงามาดิอันนี้พออันเทียลดันแล้วไม่ดันที่ต้องการพื้นดังเสียจนลิสุปอลร้องเฮนี่แค่ลิสุปอลร้องนี่แค่ไว้1 2 3ตัวเองแค่โซฟาบันตุกันอันเทียลไว้ข้านับโปมันนิ่งดันเฮกับมาลายมีกับมันนิ่งดันเฮก็อาเราปะเรามันเป็นตุ๊กตาเตะให้ขั้นควบอินคินเซตินเด็กเคยรีเซชเนลต้องแค่ตัวปะเอโมโทนิกโซฟาให้ทัดเดียวนะจะกำมันแปลงหนึ่งสิจมูกกำมันแปลงหนึ่งตัวให้กลุ่มลายมีครีฟ้ากลุ่มซาแรงลงเสียจังไงโทนิกโซฟาแปลงกำมันไม่เลยสงค่ะมาจุดเทียมเทียมกำมันรีกอลเลสต์ตับแข็งแก่ฝอยเราจ่ามันเป็นตุ๊กกำมันแปลงหนึ่งเซติกะโคสองเคตัมปีชัวเขาเสร็จแล้วไอทีโอรีสองเคอัปเดตเคตัวเขาชินเสร็จแล้วทีโอรีที่มีเจ้าเมนองลิสเวสเซอร์ชมมิสติกาโมอัปเดตเคตัวเขาเสร็จแล้วโจนนักโคสองจริงเต้นกันไหนอาจารย์ท่านชาวนักลำเลยเคตัมปีกันกับเขามาที่ข้าให้กระว่ามีเสจ่าข้างมาครับอย่าบีอาการข้าสังเกตขันอาจารย์บุญชิมีก็มีพุ่นดังล่างจงมีมูใจตากันตลายจู่มาอีอันมันมีปกติกับมือเบลเวมิจู่ว่านี่โซลฟาสุดท้ายไม่ที่ว่าประชากรไกลเยาวเห็นทะเลมาเห็นโทนิกโซลฟาขันดักชั่วปีเวนมาทะเลค่ะมาอันโซลฟาก็จะติดกับเห็นไซฟอร์โนเทชันขึ้นอันโจทีรัวก็ได้เสียเราโทนิกโซลฟาตัดชุดนักกันนี่นี่โดสห่างกันที่เสียจะจุ่มแต่กันเรียนเปียกที่มู่จนอดเหวี่ยที่เป็นตุ๊กแต่กับไซฟอร์โนเทชันกันนิ่งแต่ขึ้นเอาวันนี้โจง่ายเต็มจู่ที่เราคิดจะฟังไงเค้นกันนี่ลายมีจุดเขากันรักห้องเบลล์เอาไว้ไซฟอร์โนเทชันบายาโน้ตเตเต้ไซน์เตเต้เค้นอันวันโจไงรัวที่กับหูมีประคัตจะเล่าเว้มาจงโจอวันตามจริงไงเว้ยวันท่าไงใช่ใช่มันต้องเรื่องการใหม่เลยจนรีเสิร์ชน่าต้องให้ตัวเขาเสียโลจิค่ะอาการดูเปียกไงใหม่เลยต้องเหมาะกองที่ใจตีหนักต้องกันไงแทนเต้นอะไรเสกกะลอมนั่นเป็นยังไงกะลอมกันบิรัวนักกันเปรีไหลไหลมีจู่มีพุ่นดังนักขึ้นดูต่างจุงมีกันตีก่อนได้ครีฟามีนั่นลักอาเข่งกระเชนกระเรนกระยาจะเป็นตุกมีพุ่นดังนักขึ้นชัชมิวสิกเลยเสียอินสตูเมนต์ชัชอินสตูเมนต์มั้งตุเปียโนไวโอลินจะเป็นตุกเลยเสียกันหูไงเชียมมีสองข้ากันโจมไปเพียงรู้มันแค่โอลีอินที่ตุ่มเขามีแค่กุดดองอินเรลโคซิตี้ออกแค่กันเสะแค่คดชงผลักตีแค่กันตุ่มตัวเนี้ยกันกับกันนิ่งไงดีกว่าเลยตามาฮีโทนิกโซฟากับมันมีแค่แค่อาเป็ดใจโมไว้โมมิวสิกตุ่มโจนกันดูเพราะก็สตาร์ทโจนตาลังมังค่าเอาไว้ทารินโจนทันลังมังค่าเอาไว้มั้งมันเป็นตุ๊กแค่อาเป็ดใจมั้งโทนิกโซฟาอินโจนนักโคสกันในโลกรองอ่ะมั้งที่ข้า
คนั้นรนักตะเตะคมูชิมเจลอาเซียทองเนี่ยชิมตังซาเซาสิมีพูดดังนักเอ็นมิวสิกเลยอะหินกันสุดเดียวนักอรุณจูใช้คนนี้กันนี่ไล่ต่างเลยจูกันอุ้มกันนักลำนี้ฮาร์จนกันรักหูโคบิกมีเฮอินสตูเมนต์อาจารย์ใจดักกันหูโคบิกเตียจนซาเนี่ยนุ่งอักเรียนนักเตียงและประคัดขัดตัวนักเตียงน้องกันรักหูโคบิกเซชัดมิวสิกชงอะกันรักหลุดเขาแล้วจูอรุณประคัดแต่ไงมาคำหูโคต๊อกจนอันเป็นที่นักอะโกรนเล็กกันรัดโคเราติกอาอาจูนออกสงขากันหันเราอาจูนดิ้งเอาอุ้มกอมีสงขากันหันเราจูบันตุกันหันเราลองเขาสโลกันท่าทางเปียถูสงกันไงเราฟอกถูสงกันไงเราติกอาที่นักมีพื้นเนี่ยดังนี้อันกันเท้าเข้ามาหนักเหอตอนนี้หนักจนนะเชยี่ตูตูจูกันฉันจองดูซาเดี๋ยววันชายการกันหนาวเล็กโกรนชงอาตั้มปีมินลังอินตุ้มอินสตูเมนต์เลยอะตุ้มเทียมมีตั้มปีจงกันวุ้นหุ่มทุ่มอาเบจังกันมาเลยคนหักขาดสงสงอะตั้มกันวุ้นหุ่มโคนะยี่กันบอกกับหักขาดต่างๆสงฟารามเลยสงอะไล่มีหัวเป็นคือกุดดงเทียลดิ้งเสียพีเทียลดิ้งอันเป็นสิ่งเราเหมือนกันมีพุ่นสินต่างกันคือมินลังอินตั้มปีกันหุ่มโคเวจังก่อนนะฉันเตียนใจร้อนแต่กันหุ่มโคบิกมีกันพันโคนะเราโคนูบิกันอุ้มที่โซอัจจนออกชิมขากันหลังอันเราท่าทางเปียตัวก็เป็นหมายที่กษิมันตุขันท่าทางเปียตัวจงกันงั้นเราเองจุดบันทึกกันสิเนียอุ้มมีมันค่ะตุ้มนิ่งเนี่ยกันไงก็นานเดียวเหมือนกันฮิจุตองละนัดโขลายขัดยังเตียงเดียวหุ่นผ่านมีแค่กันเซ่โตเช่นเด็กก็เช่นอันดีปักกันกันจนโตเช่นนี้ตองเราเสียปนีหลงอันนั้นเหมือนไรมาทีรีที่มีเดียวหุ่นเตียงกันพันติกะกันชั้นเช่าหนักดิ่งฮิดูซาเด็กเห็นอาบัตหูชินสมะเขาที่เกิดมาตรงนี้ตั้มปีกายหุ่นโคมีแค่สีกิจสีปกติกันมานะกันตะนาวเรียกว่ากิจการตัวมีกิจสีปกติกันชาจนอันกันสิกตุกจังฝากตุกินจะร้องฮักฮักฮักกิจสีจะออกมาจู่ขัดยังขัดสติกะโอ้กันกิจการกันทีรีเซลมีจู่กันมันโซกันโชโซจนเลียมนี่กันเสียจู่จู่เลียมหนักดิ่งอ่ะตั้งกากันไงห่วยเราจู่สติกะมีทีรีก็ต้องกันงามที่เราสติกะดูซาแต่กันมาแต่กันฉันบ่าวกีอัดหูเลยกันปีทุ่มอันหนักแค่สีจู่ขัดอะไรอินจนไงเชียร์โชว์ว่าจงค่ะอาวุธชีจนโกรนเลยรัดหนักติงะกันลำมาถาตุกอีกจงค่ะตั้มปีไอ้แม่ปุ่มปากเป็นกวนหูโคมีคาเซ่อีจนไล่มีโจกับมิวสิกกันไงมีชุดชิมค่ะเนียมตุกกันไงโคบิกาเสียกีและเปรนและเบลูที่บรรทุกตบปั้ลริกวางที่บรรทุกมันค่ะลาโดมีที่บรรทุกฟองที่บรรทุกค่ะอมมีมาเป็นโจอีไต่ตังแค่อันดักเชียตัวนี้โดมีโซโดติมตุกแค่ชกมีจองแค่อุ้มตัวเวก้าน่าเดี๋ยวกันไงมีข้าอักต้มตุกติกะข้ากันไงมีมันก้าอันกันที่ต่างดีติกะกันจองโสมแล้วติกะมันจะอันนี้เล่าอันนี้เลี้ยมปีดีเดี๋ยวมันตุกข้ามีอยู่กันไงมีกันทีรีจุงจองกันกันมาลีลาลงนี้กันมังคาเราตู้กันไล่ไม่น่าชมเองทิ้งปากสร้างกันเป็นเด็กมีมันนี่เสียกี่และเปรนินอดองจะอันกันตุ่มจากเขามีมีเรากันไงท่าไหลลงโจตุกันหนูและกันปากปนนี่กันเหลี่ยมตัดนี่นะสโลทิ้งป้าสร้างมันนะขันจางคัดเล่นที่บรรทุกันอุ้มโทมาติกะขันทิ้งป้าสร้างมันก็พูนคัดพูนนี่กันไงจุบรรทุกันขันไล่มิวสิกกันตั้มกี่กันไงมามันก็เสียกี่เล็บประเด็นบักกันขันอามาริงโอนตีบักกันขันอะตุ่มเขาดึงมีเดียมุขามาทิ้งยังไงขันกันสิตุกโลติค่ะเอ๋แกมีกันหุ่นโคต่อคัสเซอารวงโจฟอร์เฟียลตุกันไงแล้วไงเชะโชว่ากันไงแล้วกันโจนนักดิ้งอ่ะลำอัศะจนกันหุ่มโคมีสงฆ์ข้าเอาเหล่านี้กันหุ่มโคมีทิริเตมันข้าตรงดิ้งอ่ะตัวเดียวจนอันกันรักเช่นเราไม่ช่องเดียวหงินตัวเขากันหมายก้าวเลยจงเลวเลยทิริรักพานิสโกโซข้าดีข้าไปมาไปคุยพูดต่อกับคุณชิมกันดูมิสิกันเดินโซชุนออกจอมตกเต็นักสุดเต็มใช่ใช่ค่อยปีนี้ใช่ทิมตันใช่ผู้ทองคุณชิมมีเบี้ยเตะปีนักันเคยมาจนประคตเตะกับรัวเวมิจูตุลัยมีกันมิวสิกกันตระมอกันลานี่เสียจนปีบูลายกันนุนพุงนี่หุ่นชินมีทุบันตุกกันลาที่เจ้าหุ่นเจ้าที่กะหินสเกลชิมค่ะกันนี่จูโอว่าพุ่นนี่พุ่นทุ่มเตะลองข้างไอ้มีค่ะกันสีตุลัยมีกันหุ่นอีเลนเวจังมีกันมันลากันพันมีเสียครีฟ้าละบูเฮเรมตะบันตุกจนวัยโซโล่ใช่ปกันพันมีเวลเตหินนิดหลักเลยเวสเทิร์นมิวสิกนี่อาการคุ้มชิดมีข้ากันวักต้องเวมีจังเก่าติกะขันกันมาไล่เก่าแก่เตกันปีปูชันกันรักอีต้องเวมีข้าจะตัวเสียผู้ทอมชิมบังขันอ่า
พุ่นตำไงจุกันไงเวก็เวอสนาเดนมาทีตักตักเกอสเกลมันนักหันกันนี้ก็จูพุ่นนี่พุ่นทุ่มเตอหนี่อทุ่มเตเตียงรองค่ะอวัชิติกักหันตัวเวสต์นนิดหลักเลยโครเมตริกสเกลพุ่นไหลนี่มั้งโอโอไหลนี่กันตะไลจูเสียบเลฟเลตอุ้มมีนะคะกันวุ่นด้วยเวก็จังก็มาหันกันนี่ไปเวก็จังติกักหันใครมาก็เห็นหูเวตอกอาคันสุนไลมีมิวสิกอาหินหูกันตอลเดียวกันที่เห็นอันนี้หลักเลยริงโอนในโลกค่ะกันผักกันโดยโคในโลกลองอาเห็นหายฟังดิ่งแค่กันเวสิเวเขาจะเล่าจนทุกันหลับพวมีเวลแต่กันเมโลดี้เซอร์มีเวลแต่เฮจิสเกลอาดากันในเบสเวเขาที่อาคันจนนี่หลักเลยวิสตันมิวสิกเขาเวสิเขาแต่ก็ตาชนนะคะอันนี้ทุยตลุกบอลกันให้ที่เสียจนอันมาสเกลเทคนิคจนรักง่ายจะมีพื้นพิสนาคินตาชุนนักะกลมีมันให้อันมาสเกลเทจงมินคินอันรักง่ายอะไรมีสักสเกลกันง่ายเว้นนั่นกันสเกลชุ่มชุ่มข้ากันนี่จู่โอ้รักล้มโอ้นี่โอ้ทุ่มเตะอินคินอักขินกันให้ชิมเสียจนคินที่ทุ่มเตะลองเขอวัชีอีวัตัยละโลดิงอักขินจนนิทักเลยริงโอนให้ทุกเดาเลยโลนวัลุกันหาวติงเกจกับหูเวมาที่กันนิทักเลยริงโอนจนดิงอักขินตุยเสียผู้ท้องชิมิวิ่งเด็กค่ะกันหารนักจู่สีริงโอนตักตักค่ะนิ่งจังเต็นมู้วันโจนนี่ทุกเดือนวันเข้าหายคลาสสิคอลมิวสิกหอยนาคีใครไม่ใครหิมุตัวกันจนอัฐุนักบิกอารมณ์นักบิกอาดุนักบิกอัตินนักบิกคลาสสิคอลมิวสิกอ่ะเห็นอุ้มรัวที่เตียงเห็นกระรัวอิมขลายมีนี่กันโจนที่ก็เห็นสักฟองและจนริงโอนกีทากันให้ตุ้มมีคีย์บอร์ดกันตุ้มโคมีเวียลทากันสักโคมีเคเตียงขึ้นปาร์ปวนเดาเตะเคมิวสิกริงโอนที่ฟองให้คันรัวต้นมีเตะทรงให้ปวนล่างเดาโรเตะกระรัวอีคลาสสิคอลมิวสิกตักเอทุกอินเปียโนวัจจุนซงอ่ะคีกาวผักเควัตถุง่ายจังมีเคเสียจนตุกันฮิมพอลเฮออลีกันที่มีทรงให้คลาสสิคอลมิวสิกเห็นอาปีไล่เตะเคจักฮิมหูติขึ้นมาลีเตียงก็จนจะเสียงอินวากายยิ่งท่าเต้นจนมิวสิกเทรนนิ่งจงท่าเต้นวากายเขาที่กันกันสูงกันลำจงนี่รักเป็กเราสิจนฮาร์สัตรวงจงจนอาตัลที่เห็นกระโหลกลายมีหูเดียวกันตุลก็รัวที่กันให้รัวมีจูตัวนี้หลักเลยริงโอนลิโลเฮแบบหักเชียจงนี่อุปาเตียงเห็นปิลโลกันหาวเยอะจะตัวกันนี่เล่นมีเฮนี่หลักเลยริงโอนเขาฟังสิเขาที่กันกันไตลิโลเราว่ากันจนหอยหูกันอุ้มริ้งเขาหาที่เคกำหัวตอกสิเวครับ